కరోనా మహమ్మారి రోజురోజుకు విస్తరిస్తున్న నేపథ్యంలో నాగర్ కర్నూల్ ప్రజలను కాపాడుకునేందుకు జిల్లా అధికారులు సమాయత్తమవుతున్నారు. ప్రస్తుతం నాగర్ కర్నూల్ జిల్లా సేఫ్ జోన్లో ఉండగా ఇతర జిల్లాల నుండి ముప్పు పొంచి ఉందని గ్రహించి జిల్లా అధికారులు చక్రబంధనం ద్వారా పటిష్ట చర్యలు చేపడుతున్నారు. నాగర్ కర్నూల్ జిల్లాకు తూర్పున శ్రీశైలం, ప్రకాశం, గుంటూరు, నల్గొండ జిల్లాలు, పడమరన ఉన్న మహబూబ్ నగర్, ఉత్తరం వైపు ఉన్న హైదరాబాద్, సూర్యాపేట, నల్గొండ జిల్లాలు, దక్షిణం వైపు ఈశాన్యంలో ఉన్న కర్నూలు, గద్వాల జిల్లాల్లో పాజిటివ్ కేసులు తీవ్ర స్థాయిలో విజృంభిస్తున్నాయి. దీంతో నాగర్ కర్నూలుకు నలుదిక్కుల నుంచి కరోనా వైరస్ ముప్పు పొంచి ఉందని చెక్ పోస్టులను ఏర్పాటు చేశారు. ఈ సందర్భంగా జిల్లా ఎస్పీ సాయి శేఖర్ సహకారంతో శనివారం ఈగలపెంటలో ఏర్పాటు చేసిన అంతర్రాష్ట్ర చెక్ పోస్టును ఆకస్మికంగా తనిఖీ చేశారు. అనంతరం జిల్లా కలెక్టర్ ఈ శ్రీధర్ మాట్లాడుతూ కరోనా కట్టడి కోసం ప్రజల భాగస్వామ్యం ఎంతో ఉందని, ప్రతి ఒక్కరూ స్వీయ నిర్బంధాన్ని పాటించాలని, ఇతర జిల్లాల నుంచి ఎవరూ లోనికి రాకూడదని, వచ్చిన హోమ్ క్వారంటైన్కు తరలించాల్సి ఉంటుందని ఆయన ఈ సందర్భంగా పేర్కొన్నారు. వారి వెంట అదనపు కలెక్టర్ మను చౌదరి ఉన్నారు.